비빔밥 먹을게요. 이거는 감자 볶은 건데 비빔밥이 너무 맛있어요. 그 다음에 무생채. 기호미님 저녁 드셨나요? 무생채 많이 듬뿍. 그 다음에 어묵볶음도 넣으면 맛있어요. 근데 비빔밥은 뭐든지 그냥 냉장고에 있는 거 넣으면 맛있어요. 계란 후라이. 계란 후라이 넣을게요. 이거 먹다가 또 넣어. 고추장 드셨나요, 기우미님? 참기름 쫙. 음. 음. 계란. 이거는 반숙입니다.